비가 지난 뒤 날이 부쩍 쌀쌀해졌죠. 주말 동안 외출하신다면 아침, 저녁으로 걸칠 만한 따뜻한 외투 하나 챙기시면 좋습니다. 밤사이 기온 더 떨어지겠고요. 바람도 강해서 몸에 닿는 공기는 더 차갑게 느껴지실 겁니다. 아침 기온부터 보겠습니다. 서울은 3도, 대관령은 영하 4도까지 떨어집니다. 오늘보다 더 춥겠고요. 한낮 기온 서울이 14도, 대전과 광주는 16도로 오늘과 비슷하지만 큰 일교 차이는 염두에 두셔야겠습니다. 전국적으로 바람이 강하겠고요. 특히 동해안 지역으론 특보 수준의 바람이 불겠습니다. 오늘 유입된 황사는 내일까지 중부로 조금 더 영향을 주겠는데요. 이 지역으로는 미세먼지 농도가 나쁨으로 오르겠습니다. 날씨였습니다.